가자. 이 층 가게? 진짜? 이 친구 좋은 거 필요해. 응. 같이 가자. 그래? 여기 갔다. 이거 지금 찍고 있는데 찍어도 되냐? 유튜브엔 안 올려? 말아. 올려도 되지? 그래? 근데 내 얼굴 모자이크 해줘. 아, 그래? 알았어, 모자이크 해줄게. 뭐하게? 응? 응? 찍게. 뭐? 못 찍게. 그냥. 그래서 뭔데? 이층에 노는 애들 없을걸? 근데 우리는 밤에 라이딩을 하지. 친구끼리 라이딩 하지. 화면이 어둡지. 여긴 봤지. 그래도 애들이 딱히 치지. 가방 진짜 정리하지. 나 영어의 신 영어학원 다닐 건데 선생님이 알아서 정해주냐? 어. 그러면 4시 뭐 하려면 어떻게 해야 돼? 랜덤으로 돼? 응? 응. 그러면 시간표 내가 고를 수 있어? 고를 수 있어. 아, 그래, 그럼 4시 하면 돼? 학원에 따라 달라. 학원이 어디 가는데 어디 가는데 어디 가는데 어디 가는데. 4시에 하면 돼, 그럼? 어? 너도 4시에 해야지. 어. 4시에 하면 되냐? 그럼 4시로 신청한다, 영어학원, 영어의 신. 반대로 놀자. 여기 올라가겠다 이거지? 겁나 편한. 기어 1로 간다. 너도 기어 1이구나, 상민아. 나도 겁나 편한 1로 맞췄어. 와, 겁나 힘들어. 좀만 기다려. 괜찮냐? 아이고, 아이고. 괜찮아요? 쫓겼어요? 아니 브레이크. 어? 엘리베이터 타고. 그래, 네가 가자면 가. 꺼버렸다. 2편이 아니고 붙일 거다. 상민아, 그냥 2편 하지 말고 내가 붙일게, 그냥. 영상을 이어 붙인다고, 2개를. 아빠 도움이 좀 필요하겠어, 붙이려니. 아니면 타일 프로그램으로 하든지. 어? 편의점 쪽으로 간다고? 오케이. 슬로우 비디오로 찍으면 1초짜리가 6초, 8초짜리가 되던데. 0초짜리. 응? 내가 여기서 광고하면 너 광고주한테 돈 받아. 어디서? 유튜브로. 그래?
키. 왜 이렇게 여긴 밝아 보이냐? 이렇게 보면은 거의 깜깜한데. 가자. 저 통은 뭐지? 가자. 와, 안 깨졌다. 이렇게 했는데 안 깨진다고? 빨리 가시죠. 와, 안 깨졌네. 혹시? 와, 예. 유튜브는 아, 그냥 시우라 부르세요. 예. 실력을 공개해봐요. 자, 이거 붙여. 삼화. 가만 아니거든. 이어붙이게 할 거예요, 어차피. 그러니까. 와, 죽다 살았네. 핸드폰 깨질 뻔했어, 진짜. 저기서 떨고 있는데 어떻게 안 깨지지? 그거 사! 자전거 했다가 카메라 끼는 게 있거든? 응. 그거 핸드폰에 그거 하면 그거 카메라 그거 할 수 있어. 이거 깨졌으면 난 오늘 이렇게 저승길이야. 고정하는 게 있어. 그래야 이렇게 보면서 갈 수 있어. 이거 깨졌으면 나 오늘 야, 이 길은 가지 말자, 절대. 오케이. 자, 가자. 아직 굳이 많이 남았다고. 이거 그냥 끄고 다녀야겠다. 자, 이제 여기서 끝. 끝. 가자. 잠깐만 기다려봐. 끝날 뻔. 잠깐만. 모자이크 처리해줄 때. 모자이크가 아니고 그냥 그거 표시해줄게. 눈뽕 시전. 어? 근데 나 아까 죽을 뻔했다. 하이 슈씨. 하이 오세요. 잠시만요. 자, 성민, 아. 계정 없고요. 예? 전 유튜브 계정이 없습니다. 예. 그건 누구나 다 모르는 사실입니다. 얼굴 모자이크 처리 안 해줘도 되나요, 혹시? 네. 어차피. 네. 어? 성민이랑 뭐해? 상민이랑 지금 자전거 타고 운동하고 있는데? 그래? 영상 찍으면서? 나 집 1층까지만 데려다 주라. 알았어. 알았어. 고마워. 역시. 9시까지 운동할 거지? 응, 9시까지. 나 이번엔 손잡이 안 잡고 팔뚝 날린다. 위험한 도전인데? 아니야, 이거 쉬워. 난 바퀴 거꾸로 잡는다. 아, 브레이크가 없어서 위험한 거죠? 우이가 물을 때린 다음에 난 뒤로 탄다, 그럼. 놓치면 안 돼. 바퀴 잡으면서 탄다, 뒷바퀴 잡으면서. 그냥 사과. 사과가 웃으면 풋사과? 그건 누구나도 아는 사실입니다만. 노잼 개그입니다. 상민이가 이렇게 아재입니다, 여러분. 삐삐삐삐. 이거 잘라버린다, 그냥. 알았어. 통편집, 아니. 통으로 안 자르고 그냥 자르지도 않을게, 이거. 연결만 할게. 해봐. 그건 누구나도 다 하는 사실입니다만. 나도 하는데. 나 잘해. 핸드폰만 없으면. 기다려봐. 핸드폰 가지고 있어. 널 찍어주겠어. 그래, 나 아니, 내가 널 찍어줄게. 널 찍어. 해봐. 어떻게 핸드폰 갖고 치면서 동영상을 끄냐. 정말 대단하다. 아이고, 기어를 올려버렸네? 왜? 자전거 날리다가 소리 안 해도 돼? 아, 알았어, 그럼 안 할게. 자전거 날리다가 영상 찍고 있어? 찍고 있는데. 유튜브에 올리게? 지금 종료를 5번이나 눌러버렸어, 실수로. 유튜브 올리게? 응. 그럼 또 종료 눌러야겠네? 아니, 줘봐. 하지 마라. 나 눈 나빠지면 네가 다 실명. 아, 이거.
아 이거? 야, 나 여기다가 비춰봐. 고자라니. 고고라니 고고고. 겁나 개새. 하지 마. 알았어. 근데 내가 왜 개새야? 다른 언어를 사용합시다. 공익광고협회. 뜨르르 아니 공익광보협회. 뜨르르 딴. 차. 우진이 어디 갔지? 우진아. 아이 이 목소리 뭐야? 누구야? 3초 전. 바르고 예쁜 말을 사용합시다. 지금. 이렇게. 무지력급 폐쇄 전. 하. 아니. 부부부부. 물? 있겠니? 근데 우진이 어디 갔냐? 호영아, 근데 애들 다 어디 갔냐? 호영아, 우진이 어딨어? 저기? 저기가 어딘데? 아, 우진이 저기 있네. 이거 어떻게 할 거야? 왜? 그거 내가 잘못한 것도 아니잖아. 내가 잘못한 거지. 내가 자전거 날리다가. 짝지하나 있으면 나랑 붙자. 교통사고. 나랑 붙어. 기왕이야? 늦었어. 지금 몇 시야? 지금? 잠시만. 야야, 작용할래, 작용? 지금 51분. 시우야, 작용할래? 자경? 나 9시에 가야 돼. 그래? 자경할까, 상민아? 뭐? 자전거 경도. 아 목말른데. 고라니 줘? 고라니 주라고? 네. 아, 나 잘못 들었고. 여기 살아? 아니, 갈래? 아 몸에 몸에 다 먹었어. 너도? 대학교 자전거 타고 다녀? 말해. 줄까? 다 먹었잖아. 아닌데? 아니야. 음료수나 갈증날 때 먹기 제일 좋아. 거의요. 우리가 가. 응 알아. 같이 존나 맛있어. 보리차 그것도. 보리차가 제일 좋아. 아니, 우리는 보리차밖에 안 끓여 먹어. 형, 직업 없지? 직업. 아, 너도? 나도 진짜 내가 보리차를 좋아해서. 아, 나는 보리차 싫어하거든. 빨리. 엄마 맨날 보는 어디서 나. 난 보리차를 좋아해. 끓여 먹는 보리차? 우리 자전거 경도하자, 형아. 얼른 하자. 어디서 하는데? 형아, 자경 얼른 하자. 야 그냥 저거 통 들어서 물 따라. 야, 근데, 야, 그냥 경도하면 안 되냐? 이건 나 전공 없어. 오케이. 야 나 그냥 9시 반에 들어갈 테니까 나 데려다 줄 거지? 응. 사랑스러운 어머니 하고 딱 9시 10분까지. 그냥 경도? 형, 우리가 예전에 했던 것처럼 가네? 야, 그럼 좋은데? 미안, 왜? 따로 보고 다니 뭐 하는 거야? 형아는 똑바로.